Πῶς ἄν τις σοίτζντοι τὸ κατὰ πρόσωπον ἐν παντί; Τοὶ λογικοὶ ζοῖοι μόνον ἀπορετών ἐστι τὸ ἄλογον, τὸ δὲ εὐλογὸν πορετόν. Πληγαὶ οὐκ ἔσιν ἀπορέτοι τῇ πύσι. Τίνα τρόπον; Ὁρᾷ πῶς. Λακηδαιμόνιοι μαστιγοῦνται, μαθόντες ὅτι εὐλογόν ἐστιν. Τὸ δ᾽ ἀπάγξασθαι οὐκ ἔστιν ἀπορετόν. Ὅταν γοῦν πάθεί τις ὅτι εὐλογόν, ἀπελθὼν ἀπήγξατο. Ἁπλῶς ἐὰν προσέχωμεν, ὑπ᾽ οὐδενὸς εὑρήσομεν τὸ ζοῖον θλιβόμενον ὡς ὑπὸ τοῦ ἀλόγου, καὶ πάλιν ἐπ᾽ οὐδὲν οὕτως ἑλκόμενον ὡς ἐπὶ τὸ εὐλογόν. Ἄλλοι δ᾽ ἄλλῳ προσπίπτει τὸ εὐλογὸν καὶ ἄλογον, καθ᾽ ἅπερ καὶ ἀγαθὸν καὶ κακὸν ἄλλῳ ἄλλοι, καὶ συμφέρον καὶ ἀσύμφορον. Διὰ τοῦτο μάλιστα παιδείας δεόμεθα, ὥστε μαθεῖν τοῦ εὐλόγου καὶ ἀλόγου πρόληψιν, ταῖς ἐπιμέρους οὐσίαις ἐφαρμόζειν συμφώνως τῇ φύσει. Εἷς δέ τιν τοῦ εὐλόγου καὶ ἀλόγου κρίσιν οὐ μόνον ταῖς τῶν ἐκτὸς ἀξίαις συγκρώμεθα, ἀλλὰ καὶ τῶν κατὰ τὸ πρόσωπον ἑαυτοῦ ἕκαστος. Τοὶ γάρ τινι εὔλογον τὸ ἁμίδαν παρακρατεῖν, αὐτῷ μόνον βλέποντι ὅτι μὴ παρακρατήσας μὲν πληγὰς λήψεται καὶ τροφὰς οὐ λήψεται, παρακρατήσας δὲ οὐ πείσεται τι τραχὺ ἐὰν ἱαρών. Ἄλλοι δέ τινι οὐ μόνον τὸ αὐτὸν παρακρατῆσαι ἀφορετὸν δοκεῖ, ἀλλὰ καὶ τὸ ἄλλου παρακρατοῦντος ἀνασχίσθαι. Ἀν οὖν μου πυνθάνει παρακρατήσω τὴν χαμίδαν ἢ μή; Ἐρῶσοι ὅτι μείζον ἀξίαν ἔχει τὸ λαβεῖν τροφὰς τοῦ μὴ λαβεῖν, καὶ μείζον ἀπαξίαν τὸ δαρῆναι τοῦ μὴ δαρῆναι. Ὥστε τούτοις παραμετρεῖς τὰς αὐτοῦ, ἀπελθὼν παρακράτει. Ἄλλ᾽ οὐκ ἂν κατ᾽ ἐμέ; Τοῦτος ἤδη συνεισφέρειν εις τὴν σκέψιν, οὐκ ἐμέ. Σοὺ γὰρ ἦ ὡς αὐτὸν εἰδὼς πόσσυ ἄξιος εἶ σεαυτοῖ καὶ πόσσυ σεαυτὸν πιπράσκεις. Ἄλλοι γὰρ ἄλλων πιπράσκουσιν. Διὰ τοῦτο Ἀγριππῖνος φλῶροις σκεπτομένοι ἢ κατὰ βαθέων αὐτοί ἐστιν ἐς Νέρωνος θεωρίας, ὥστε καὶ αὐτόν τι λειτουργῆσαι, ἔφη: Κατάβητι. Πυθομένου δ᾽ αὐτοῦ διὰ τί σὺ οὐ καταβαίνεις; Ἔφη ὅτι ἐγὼ οὐδὲ βουλεύομαι. Ὁ γὰρ ἅπαξ εἰς τὴν περὶ τῶν τοιούτων σκέψιν καὶ τὰς τῶν ἐκτὸς ἀξίας συντιθεῖς καὶ ψηφίζων, ἐγγὺς ἐστι τῶν ἐπιλελησμένων τοῦ ἰδίου προσώπου. Τί γάρ μου πυνθάνει θάνατος χαιρετώτερόν ἐστιν ἢ ζωή; Λέγω ζωή. Πόνος ἢ χηδονή; Λέγω χηδονή. Ἀλλὰ ἐὰν μὴ τραγοιδήσω, τραχηλοκοπηθήσομαι. Ἄπελθε τοῖνουν καὶ τραγοίδε, ἐγὼ δὲ οὐ τραγοιδήσω. Διατί; Ὅτι σοὺ σεαυτὸν ἡγεῖ μίαν τίνα εἶναι κρόκην τῶν ἐκ τοῦ χιτῶνος. Τί οὖν; Σὲ δὲ φροντίζειν πῶς ἂν ὅμοιος εἶς τοῖς ἄλλοις ἀνθρώποις, ὥσπερ οὐδ᾽ ἡ κρόκη πρὸς τὰς ἄλλας κρόκας θέλει τι ἔχειν ἐξαἴρετον. Ἐγὼ δὲ πορφύρα εἶναι βούλομαι, τὸ λίγον ἐκείνῳ καὶ στυλπνόν, καὶ τοῖς ἄλλοις αἴτιον τοῦ εὐπρεπῆ φαίνεσθαι καὶ καλά. Τί οὖν μοι λέγεις ὅτι ἐξομοιώθητι τοῖς πολλοῖς; Καὶ πῶς ἔτι πορφύρα ἔσομαι; Ταῦτα εἶδεν καὶ πρίσκος ἑλουίδιος, καὶ ἰδὼν ἐποίησε. Προσπέμψαντος αὐτοῖ Βεσπασιανοῦ, ἵνα μὴ εἰσέλθῃ εἰς τὴν σύγκλιτον, ἀπεκρίνατο: Ἐπὶ σοὶ ἐστι μὴ ܗασαί με εἶναι συγκλιτικόν· μέχρι δ᾽ ἂν ὦ, δεέ με εἰσέρχεσθαι. Ἄγε ἀλλ᾽ εἰσελθὼν φῆσιν, σιώπησον. Μή με ἐξέτας δέ, καὶ σιωπήσω. Ἀλλὰ δεέ με ἐξετάσαι. Κἀ μὴ εἴπειν τὸ φαινόμενον δίκαιον. Ἀλλ᾽ ἐὰν εἴπῃς, ἀποκτενῶ σε. Ποτ᾽ οὖν σο εἶπον ὅτι ἀθάνατός ἐμοι; Καὶ σοῦ τὸ σὸν ποιήσεις κἀγὼ τὸ ἐμόν. Σόν ἐστιν ἀπὸ κτέναι; Ἐμὸν ἀπὸ θανεῖν μὴ τρέμοντα. Σὸν φυγαδεῦσαι; Ἐμὸν ἐξελθεῖν μὴ λουποῦμνον. Τί οὖν ὠφελεῖ σοι πρίσκος ἡ ζῶν; Τιδ᾽ ὠφελεῖ ἡ πουρπύρα τὸ ἱμάτιον; Τί γὰρ ἀλλῷ ἤδη ἀπρέπεεν αὐτοῖ ὡς πουρπύρα, καὶ τοῖς ἀλλοῖς δὲ καλὸν παράδειγμα ἔκειται. Ἄλλως δ᾽ ἂν ἡ Πόντος αὐτοῖ Καίσαρος ἐν τῇ αὕτῃ περιστάσει μὴ ἐλθεῖν ἢ σύγκλητον, εἶπεν· ἋΙ, ἔχω χάριν ὅτι μοῦ φεύει. Τὸν τοιοῦτον οὐδ᾽ ἂν ἐκώλυεν εἰσελθεῖν, ἀλλ᾽ εἴδε ὅτι ἢ καθεδέται ὡς κεράμιον, ἢ λέγων ἐρεῖ ἀοῖδεν ὅτι Καῖσαρ θέλει, καὶ προσεπισωρεῦσι ἔτι πλέονα. Τοῦτον τὸν τρόπον καὶ ἀθλητὴς τις κινδυνεύων ἀπὸ θανεῖν εἰ μὴ ἀπεκόπτῃ τὸ ἀοιδοῖον, ἐπελθόντος αὐτοῖ τοῦ ἀδελφοῦ, ἦν δ᾽ ἐκεῖνος φιλόσοφος, καὶ εἰπόντος· Ἄγε, ἀδελφέ, τι μέλεις ποιεῖν; Ἀποκόπτωμεν τοῦτο τὸ μέρος, καὶ ἔτι εἰς γυμνάσιον προερχώμεθα. Οὐχ ὑπέμεινεν, ἀλλ᾽ ἐγκαρτερήσας ἀπέθανεν. Φυθομένου δέ τινος πῶς τοῦτο ἐποίησεν, ὡς ἀθλητὴς ἢ ὡς φιλόσοφος, ὡς ἀνὴρ, ἔφη, ἀνὴρ δ᾽ Ὀλύμπια κεκερυγμένος καὶ ἐγωνισμένος, ἐν τῇ αὕτῃ τίνι χώρᾳ ἀνεστραμμένος, οὐχ εἶ παρὰ τοῖ βάττονι ἀλειφόμενος. Ἄλλως δὲ κὰν τὸν τράχηλον ἀπετμῆθι, εἰς δεῖν ἦ δυνατὸ δίχα τοῦ τραχήλου. Τοιοῦτόν ἐστι τὸ κατὰ πρόσωπον, οὕτως ἰσχυρὸν παρὰ τοῖς ἐθισμένοις αὐτῷ συνεισφειρεῖν ἐξ αὐτῶν ἐν ταῖ σκέψεσιν. Ἄγε οὖν, Ἐπίκτητε, διαξουρίσαι. Ἂν ὦ φιλόσοφος, λέγω οὐ διαξουρώμαι. Ἀλλ᾽ ἀφελῶ σου τὸν τράχηλον. Εἴ σοι ἄμυνον, ἄφελε. Ἐπίθετό τις, πόθεν οὖν ἀισθησώμεθα τοῦ κατὰ πρόσωπον ἕκαστος; Πόθεν δ᾽ ὁ ταῦρος, ἔφη, λέοντος ἐπελθόντος, μονὸς ἀισθάνεται τῆς αὐτοῦ παρασκευῆς, καὶ προβέβληκεν ἑαυτὸν ὑπὲρ τῆς ἀγγέλης πάσης. Ἦ δ᾽ ὕλον ὅτι εὐθὺς, ἅμα τοι τὴν παρασκευὴν ἔχειν, ἀπανταῖ καὶ συναίσθησις αὐτῆς; Καὶ ἡμῶν τοῖν οὖν, ὅστις ἂν ἔχῃ τοιαύτην παρασκευήν, οὐκ ἀγνοήσει αὐτήν. Ἄφνῳ δέ ταῦρος οὐ γίνεται, οὐδὲ γενναῖ ὡς ἄνθρωπος, ἀλλὰ δέχει μασκῆσαι, παρασκευάσασθαι καὶ μὴ κεῖ προσπηδὰν ἐπὶ τὰ μηδὲν προσήκοντα. Μόνον σκέψαι πῶς οὐ πολὺς τὴν σεαυτοῦ προαίρεσιν. Ἄνθρωπε, εἰ μηδὲν ἄλλο, μὴ ὀλίγου αὐτὴν πολύσεις. Τὸ δὲ μέγα καὶ ἐξαἴρετον ἄλλοις τάχα προσήκει, Σωκράτῃ καὶ τοῖς τοιοῦτοις. Διατί οὖν, εἰ πρὸς τοῦτο πεφύκαμεν, οὐ πάντες ἦ πολλοὶ γίνονται τοιοῦτοι; Ἵπποι γὰρ ὀκεῖς ἅπαντες γίνονται, κύνες γὰρ ἰχνευτικοὶ πάντες. Τί οὖν; Ἐπειδὴ ἀφής εἰμι, ἀποστῶ τῆς ἐπιμελείας τούτου ἕνεκα; Μὴ γένοιτο. Ἐπίκτητος κρίσεων Σωκράτου σου κέσται. Εἰ δὲ καὶ οὐχ ἦρων, τοῦτ᾽ ὅμοι ἱκανόν ἐστιν. Οὐδὲ γὰρ μύλον ἔσομαι, καὶ ὅμως οὐκ ἀμελῶ τοῦ σώματος. Οὐδὲ κρόησος, καὶ ὅμως οὐκ ἀμελῶ τῆς κτήσεως. Οὐδ᾽ ἁπλῶς ἄλλου τίνος τῆς ἐπιμελείας διὰ τὴν ἀπόγνωσιν τῶν ἄκρων ἀφιστάμεθα.